ওজন 1200 কেজি অইবো। দাম চাইয়ার 5 লাখ টেকা। এগুর দাম আপনার 6 লাখ টেকা চাইয়ার। পয়লাটা আপনার 1 লাখ 5 হাজার, রাখা যাইবো 45 হাজার। এই গরু নেপালি আপনার। আমি এক সপ্তাহ অইবো আনছি, ওজন 1200 কেজি অইবো। দাম চাইয়ার 5 লাখ টেকা। না, 5 লাখ টেকা বিকতো না আপনার, কম বেশ আল্লাহর হুকুম অইলে যা আল্লাহর হুকুম অইবো তা বিকবো। আমার তো উচ্চা তো আপনার। এখন কয়টুকু আপনি? কয় ফুট অইবো? 5 ফুট বা 5 ফুটে 2-4 ইঞ্চি বেশ কম অইতো তো পারে আপনার। প্রতিদিন আমার 500 টেকা খরচ অয় একটা গরুর জন্য। এগুলো বাংলা গরু আপনার। জি অয়। এগুর ওজন কতখান অইবো আনুমানিক? এগু 14 তনে 15 মন অইবো। দাম কত চাইরা? এগুর দাম আপনার 6 লাখ টেকা চাইয়ার। জি। আর তার বাদে যেটা আছে? তার বাদে আপনার এগু 5 লাখ টেকা চাইয়ার। এটার উচ্চতা অইবো কেমন? এগু উচ্চতা 12 থেকে 13 মন অইবো। মানে 19-20 অইবো আর কি মানে। এটার দাম কত চাইরা? আর ওটার দাম 5 লাখ টেকা চাইয়ার। ইনো যতটা গরু আছে, কোনটার কেমন দাম আছে? ও সব টিন তোর ওগুলাই 19-20 দাম আছে আপনার। এগু 10 তনে 12 মন অইবো। বুঝলাম। দাম? দাম আপনার 4.5 লাখ টেকা অইবো। তার বাদে যেটা আছে? আর এগুর দাম 5 লাখ টেকা অইবো। জি। ইনো মোট কতটা আপনার গরু আছে? 10টা গরু আছে আপনার। এইগুলা গরু দেখলে আপনার বর্ডারি ইন্ডিয়ান গরু কই আটকাইলে আপনার। দেয় না, ছাড়ে না আপনার। বুঝছো নি? অত গত কাইলকে আপনার দুই গাড়ি গরু নিয়া অকশন করিলিছে আপনার। কার এগুলা? ও মাইনষর আর কি, আমার লগর ভাইয়ে ব্যবসায়ী। এটা সাদা গরু দেখলে আটকাইলে আপনার। সাদা গরু মানে বলদ বলতে লাল অউক আর সাদা অউক আর কালা অউক আপনার, আটকাইয়া রাখিলে আপনার আগে অকশন করিলায় বিডিআরে আপনার। ইন্ডিয়া তো আইনা ছোটো কালো আপনে আইনা গিরস্তে ফালছে আপনার। তে দলম বাসার গ্রাম থাকি কিছু, বাজার থাকি কিছু, গ্রাম থাকিও আনছি আপনার। জি। আসলে এই যে গরুগুলো এরকম প্রচুর গরু, মানে কোনটার দাম কত যদি আমরা একটু কইতাম? ইটা আপনার ও পয়লাটা আপনার 1 লাখ 5 হাজার। কতখানি মাংস? মাংস আপনার 140 কেজি অইবো। ইটা অইবো আপনার 1 লাখ 15। মাংস কতখানি? 10 কেজি কম অইবো, 4 মন থাকি। জি। ইটা 4 মন অইবো আপনার। 4 মন। জি। দাম আইবো কত? দাম অইবো 1 লাখ 10। ইটা 1 লাখ 20 আইবো আপনার। কোনটা? ওটা। 1 লাখ 20। জি। এটা মাংস কত? ইটা 4 মন থাকি বেশি। তার বাদে কি? ইটা আপনার 1 লাখ 25। কালা যেটা? এটা কালাটা। এগুর মাংস আইবো কত? ইটা মাংস আপনার গরু সুন্দর ইটা, তো সুন্দর হিসাবে মাংস দাম বেশি আর কি। তো তাহলে মাংস 10 কেজি কম অইবো 4 মন থাকি। আর তার বাদে যেটা আছে? ইটা বেশি। কান্দার যে? ইটা অইলো বেশি আপনার। ইটা অইলো 4.5 মন অইবো। 4.5 মন। দাম কেমন? 1 লাখ 45। আর তার বাদে যেটা আছে? ইটা আপনার একবারে 1.5 লাখ টেকা আপনার। জি। তারপরে? ই দুইটা বলদ, আমরা দেশি ফালা গরু আপনার। ইটা আপনার রাখা যাইবো 1 লাখ 55, আর ইটা 1 লাখ 65। কালকে বেচিছিও, দামও অইছে আপনার। কাস্টমার অখন নাই বাজারো, ইটা সন্ধ্যাবেলা অয় কিছু কাস্টমার। রাখা যাইবো 55 হাজার। ছোট গরু। মাংস 80 কেজি অইবো, অকলতা। ও, ইটাও সমান অইবো আপনার। 55 হাজার। 55 হাজার। মাংস লাগবো 80। ও, 80-90 কেজি অইবো। ইটা আপনার বেশি অইবো, ইটা 100 কেজি অইবো। 100 কেজি। জি। দাম কত অইবো? ইটার দাম 65 হাজার। ইটা আপনার 52 হাজার টেকা। জি। খালি 52 হাজার? খালি 52 হাজার। মাংস কেমন অইবো কিংবা? মাংস 70 কেজি অইবো। এই যে, ওই যে ছোট গরুগুলা, এগুলা আসলে কই থাকি আনে? ইটা সব লোকাল গরু, আমরা ফালা, মানে গৃহস্থ ফাইলছি, আমরা লইয়া আনছি আপনার ধরমপাশা থাকি। ইটা আপনার 50 রাখা যাইবো আপনার। 50। মাংস? মাংস 60 কেজি অইবো। জি। ইটা আপনার 45। খালি 45? খালি 45। আর দাম কিতা গতবার থাকি এবার কিতা বেশি না কম? না, গেছে বার থাকি ফিরা দাম কম আছে আপনার। এর কারণটা কি? কারণ অইলো গরুর আমদানি একটু বেশি আছে। আমদানি বেশি। যে আমদানি আছে বেশি। ইটা আপনার 55 হাজার টেকা। জি। মাংস কত? মাংস 70-75 লইব আপনার। ইটা আপনার 48 হাজার। দাম কেমন? 48 হাজার টেকা। মাংস কত? মাংস ইটা 60-65 কেজি অইবো। ইটা আপনার রাখা যাইবো 45,000। দামও না, মাংস জি, মাংস অইলো। ইটা আপনার 40। আচ্ছা, এই যে গরুগুলা, সবগুলা তো আপনার গরু, তোমরা জি। হাজি বাজার কবে লই আইছো? হাজি বাজার আছে আমরার মনে করউক্কা আইজ অই গেছে গরু, আমরা সবসময় গরু ব্যবসায়ী করি, ন? গরু আমরা আনি, নিরাম, বেচরাম আপনার। আমরা আরো গরু আইবো, বড় বড় গরু আরো আনমু। আর মনে করউক্কা আমরা সংগ্রহ করমু বড় গরু। পর্যন্ত বাজারো আসলে বড় গরুর চাহিদা বেশি না ছোট গরুর চাহিদা বেশি? বর্তমানে অখন মিডিয়াম গরুর চাহিদা ভালা।